종이 왜 갖고 와? 뭐하게? 언니가 고른 거. 난 그냥 그리는 거거든. 나 아빠 나 안 보이게 해줘. 나 영상 안 찍어. 찍지 마. 나는 안 찍을래. 지금 찬이도 안 찍은데. 안 찍을래. 아빠 산거 잘 간다. 근데 더 편하다고 하기는 그 주황색깔 써는 거 하기가 제일 쉬운데. 왠지 주황 색깔은 편하게. 뭐야? 이것도 해줘. 이것도 해줘. 이것도 두 개. 큰 거. 알았어. 이렇게 이거 엄청 큰 거야? 음. 이렇게 이거 엄청 이거 왜안 보이지? 큰 거야 이거. 왜안 보이지? 아빠 옛날에 있던 건데 여기에는 없어서. 옛날에 있던 건가? 아주 옛날. 옛날에 있던 거야. 아빠 옛날. 모르겠다. 내 동생은 없어. 그래서 지금 없어. 우와 사과 거의 다 잘랐다. 우와. 저. 아빠. 자르니까. 그냥 안 자르구나. 색깔. 우와. 자르는 거. 편하다. 뭐 알지? 아빠 가을 언제 잘란다. 먹어도 돼? 그냥 먹어도 돼. 아 뜨거워. 차갑지? 뜨겁니? 고양이 좀 치워줘. 다쳤네. 야 저희가 고양이 내 고양이야. 니가 내가 고양이야. 빨리 줘. 야 니가 주워 와. 야 그리고 간식 먹을 땐 하지 없어. 됐다. 이거 말이 안 돼. 이거 내 거야. 아이. 진유. 너 왜 찬유가 갖고 온 거 굳이? 아빠가 깍두기처럼 썰었어. 먹기 편하게. 어때? 찍어 먹기 편하게. 네, 깍두기 이렇게 안 식어서 봐. 그래? 물김치 같아. 아, 물김치 같아? 깍두기 냄새치 나 봐. 아니 원유도 먹어. 여기 하나. 언니 영상 안 찍을 거야. 왜 이거 봐봐. 뭐야? 눈썹? 눈썹이 왜 저렇게 가까워? 원래 다 그래. 매운? 매운이야? 뭐 안에 어떻게? 아, 배. 배? 어, 메론 아니고 배구나. 배. 배 안에는 어떻게 생겼어, 아빠? 하얀색 누군지. 배야! 이게 언제 큰데? 진유야, 아빠 포크를 안 갖고 왔어. 아빠 포크 좀 갖다 줄래? 형, 포크? 응. 아빠랑 나랑 똑같네. 난 아빠 좋아하니까 아빠랑 똑같이. 아빠, 똑같이. 봐봐. 이거 아빠는 다 좋지. 네, 다 좋지. 아빠 사녀도 다 좋대. 이게 뭐야, 아빠? 배. 배? 아, 문 좋았어, 배. 이거 배고, 배. 응. 나 배 알아, 배. 아빠, 배 배잖아, 배. 우리 배. 그리고 또 우리 제주도 갈 때 탔던 거 뭐지? 배! 그렇지. 배는 세 가지 뜻이 있네. 발음이 똑같은데. 아이는 배차류. 그거는 백이고 배가 아니잖아. 배? 아, 배우려 배. 와, 짜는 소리 진짜 좋다. 배하는 소리 같다. 배? 배 엄청 시원해. 배가 물이 많아가지고
따야 된대, 그치? 음. 배를 배, 아빠 어때? 뭐야? 어떤 스타일이야? 막 만화 캐릭터 같은 거. 진짜 많이 뽑아. 우리는 웹툰 작가도 괜찮겠어. 나도 웹툰에 관심 있는데. 진짜? 페드로도 만화 그려봤는데 망쳐서 지웠어. 또 해봐. 처음부터 잘할 순 없다. 근데 아빠. 아빠가 볼 때 그림 그리는 것도 중요하고 이야기도 중요한 것 같아. 아빠. 어떤 우리- 주제로 웹툰을 우리 그리느냐가 학교에 중요한 것 웹툰 같아. 교실이 있어. 아 진짜? 만화가가 꾸민 애들이 다니는 거. 방과후. 좋다. 오늘도 한번 해봐봐. 해볼까? 그림도 그려야 되고 이야기도 있어야 돼. 알아 거기 막 난 책 만들어. 못하는데? 막 어? 자기가 막 패드로 그려가지고 복사해서 진짜 책을. 아빠 이거 장난감도 니다 사실? 아빠 근데 거기 방과후에서 장난감도 이야기 잘하고 어. 그림 잘 그리면 진짜 책으로 만들 수 있어. 진짜 책으로 나올 수 있어. 아빠 나 1차 우리가- 한 많아. 1차 해보면 아빠가 책으로 만들어줄게. 아빠도 만들어줄 수 있어. 아빠 나 1차는 5천 많다. 봐봐. 네, 5개 했어 5개. 너 용돈 받았어? 아니 아니 이건 여기 있던 건데. 나 한번 세서 아빠한테 알려줄게. 하나, 둘, 셋, 넷, 다섯, 5개 했어. 신난데. 아 배도 엄청 맛있어. 아빠는 배가 맛있어. 아빠 사과도 맛있어. 사과 먹어. 사과도 먹어, 알겠지? 맛있어. 그냥 이것도 먹어, 아빠. 이것도 긴 거, 큰 거. 그래 맛있어. 진이야. 집 깨끗하니까 좋지. 너무 깨끗해서 엄마가 깜짝 놀랄 것 같아. 엄마가 샀어, 난 아빠 아빠. 얘는 남자 여자야? 딱 봐도 여자 아니야? 몇 살이야? 13살. 13살? 취미가 뭐야 친구는? 취미? 그림 그리기. 아 13살 그림 그리기? 나 이름 뭐야? 알고? 이름. 그래 이름 한번 정해봐. 이름 써봐봐. 배고파? 배고파? 뭐야? 아빠 봐봐. 이거 봐. 정혜림? 실제 인물이야? 온유가 그냥 지어낸 거지? 나 13살 저거 13살 여자 취미 좋아하는 거 그런 거를 캐릭터 설정이라 그래. 아빠 이거 봐봐. 나 6살 때다.
그런 설정들이 나중에 이야기를 이끌어 나갈 때 힘이 돼. 나 아까 3개 먹었거든. 이거 먹으면 TV 봐도 돼? 내가 먹은다고 했잖아. 아빠. 응, 너 다 먹고. 특기까지 적어서 특기. 오. 줄넘기를 많이 해서 되게 말랐구나. 아. 키는 큰 편이야, 작은 편이야? 혜린이의 어떤 이야기를 웹툰으로 해볼까? 제목을 지금 뭘로 해볼까? 혜린이가 아니고 혜리. 혜린? 뭔가 배송. 어질럽혀진 소리가 나는데 배송. 쉬우면 돼. 됐어. 6학년에 160. 크지? 어떤 이야기 해볼까? 아빠 근데 6학년에 167 엄청 크지? 엄청 크지? 160 엄마보다 클걸? 혜림이는 뭐 좋아해서? 아니 혜림이 어떤 이야기 해볼까? 학교에서 이야기 아니면 친구들? 아니면 뭐 학원? 친구들의 학교에 있었더니. 근데 지금 보니까 벌써 1시 15분이야. 그래 아침 저거 먹은 빨라. 아, 그래? 아침 먹었는데 아침 먹은 지 얼마 안 됐는데 1시 15분이네. 이따 뭐 먹지 진짜? 근데 혜림 혜림이는 근데 왜 이렇게 눈썹이 짙어? 오늘? 얘 화장 안 해. 근데 눈썹이 이렇게 짙어? 장난 아닌데. 너무 가까이에서 짜릿해. 또 먹어? 먹을 수 있어. 오늘 너 사과 먹을래? 배 먹을래? 아빠. 아빠 이거 봐봐. 와. 왜? 이 친구는 어떤 콤플렉스가 있어? 엄청 키가 커. 키가 큰 게 콤플렉스야? 진짜 그런 게 있어. 와 진짜? 온유도 그래? 나 아니. 나보다 더 큰 애 있어. 우리 옆집 언니도 키 크잖아. 키 엄청 크지 않아? 아빠보다 더 크잖아. 그럴 수 있을걸 아마? 아빠랑 비슷해. 그 어. 언니 182야. 와 182? 어. 그 아빠보다 커. 아빠 몇인데? 아빠 180. 아. 아빠 근데 그 정도면 큰 거지. 맞아 태극기 우리나라 태극기들 해봐봐. 이 친구는 너무 키가 커서 놀림을 받아 친구들한테. 좀. 이게 말을 거야? 어떤 놀림 받을까? 나랑 좀 다르게 이 인물이 점을 찍어줄까? 난 그거 너무 싫어. 왜? 점 있으면 아! 좋아해. 아, 그거지? 봐봐 온유도 아 온유 점이 있구나. 나 점 없어도 돼. 너고 있어 여기. 나도. 하트 어디? 아, 하트. 찬이야. 찬이는 이따가 뭐 먹고 싶어? 치킨. 어? 나도 치킨! 아유 왜 치킨으로 몰아갔네? 아빠도?
아빠는 잠깐만. 아빠는 이런 설정이 재밌어. 잠깐 들고 있어봐. 뭐지? 다리 내려. 맛있다. 이거 뭐야? 배. 짜잔, 아빠 작은 태국기. 이거는 사과. 사과. 이거는 배. 배. 이제 같이만 해볼까? 나? 엄마. 아빠. 왜 알면서 아까 물어봐. 눈썹과 이게 뭐가 이게 진하다고 했었지. 아이섀도우. 아니 아이섀도우 안 눈썹? 했어. 얘 화장 안 했어. 그래? 눈썹. 눈썹. 이거. 우리 이렇게 있잖아. 아 쌍꺼풀. 아빠 이렇게 필요해 색깔이. 봐봐. 빨간색 근데 아빠 태국기는 빨간색이 위에 있는 거 그치? 그래서 아빠 이거를 추가해. 어때? 좋아. 튀면 안 돼. 아빠 예쁘지? 예뻐. 아빠는? 아빠 난 제주도에서 첫 번째 말 타기가 좋았어. 난 뭐지? 수영. 바다. 아니 말 탈 때 말 탈 때도 재밌었어. 첫 번째 이름 뭐였지? 언니 언니. 아니야. 얼룩이 아닌가? 아니. 올르그 맞아. 올르그 아닌데? 얼룩이랑 비슷한 이름이었는데. 우뚝이? 야, 네가 탄말 공주였잖아 그- 이름이. 올르그. 아니, 언니 내가- 여왕이었어. 뭐라고? 언니 여왕이었어. 여왕이. 아 여왕이. 맞아. 여왕이. 맞아. 찬이랑 엄마는 그 약속이. 맞아. 약속이 약속이 맞아. 약속이 처음부터 트르르트르 계속. 그래가지고 찬이 울 뻔했는데. 엄마는 살짝 울었어. 살짝 울었어? 재밌었잖아, 그지? 재밌어 아빠. 맞아. 약속이었어. 약속이 약속은 이름이. 계속 아빠. 나 여왕이. 아빠. 너 우뚝이 아니야. 아빠. 왜? 내가 말 잘해. 귀여운 게. 아빠. 나 첫 번째로 말 탔을 때 이름 엄청 귀여웠어. 깜찍이었어. 깜찍이었나? 그랬던 것 같아. 아가. 근데 깜찍이야. 약속이가 두 번째 갔을 때 없었지. 그지? 아파가지고 좀 쉰다 그랬지. 아니야. 여왕이랑 그 다음에 그 다음에 아빠 그 다음에요. 여왕이 열어서 쉬고. 아니야 여왕이는 안 아팠어. 누가 약속이가 쉰 거 아니었나? 엄마. 그 다음에 내가 말 탄 거. 그리고 그 파도 엄청 많은데 바닷가 어땠어? 너무 신났어 나. 나 그냥 바로 얘를 파악하고 싶었어. 그지? 난 파도 많은 게 좋더라. 난 파도 맞는 게 너무. 아니야, 무서워. 봐봐. 막 끌리는 거야. 응. 아니 들어가는 게 너무 신나지 않아? 그 막 이렇게 파도 밑으로? 나 그게 너무 무서웠어. 무서웠어? 난 파도 너무 좋은데. 난 언니야. 큰 파도도 좋은데. 아빠 캔콜라 하나 마셔도 돼? 아. 냉장고에서 한번 꺼내줘. 오른쪽 문 열면 안에 들어있어. 아야. 아 맞아. 뿌이한 거 몰랐어? 못 봤어. 아빠, 난 큰 거 설치할 때는 아빠는 작은 거 설치할 아빠 자 지금 손이 끈적해서 안 돼. 그거 큰 거 다 열어야 돼. 다 열고 밑에 제 펩시네. 물티슈도 한 장 부탁합니다. 손을 닦아야 될 것 야 같아. 누나 궁딩이를 때리면 어떡하냐? 물티슈. 그래 온유는 그렇게 뚜껑을 잘 닫아 놓는구나. 진유가 안 닫아 놓는 거였구나. 아니면 다음에는 잘 닫아줘. 알았지? 아빠 패드 해놓는다 이제.
조금만 다 먹고. 나 배부른데. 아니 이거 다 먹어야 돼. 그럼 하여튼 이건 다 먹어야 돼. 배는 아빠가 먹을 거야. 새 사과 먹어 누나 거야. 누나 거야 누나다. 아 진짜 배 엄청 부른데. 매워 아빠? 아 엄청 매워. 아 아빠 하나도 안 물 매운데. 내가 물 줄게 아빠. 물. 아니야 찬이야. 찬이 아니야 괜찮아 고마워. 물 안 줘도 괜찮아. 아빠 요거 다 마실게. 알았지? 이따가. 언니야 일로 와. 너 빨리 먹어 이거. 아 싫어서 어떡해. 야 콩나 때리면 어떡해. 나 거북이를 말하고 왜 갖다 준대. 아 너무 웃기다. 태극기 왕성. 아 아빠가 리액션. 아 이거 먹고. 아빠 찬영아 나 때리려고 해. 안 질렸어. 아무도 안 때렸어. 안 때렸어. 잘했어. 아빠 핸드폰 보고 있어 봐봐. 태극기. 나랑 먹을래. 다시 해봐. 다시 해봐. 너무 가까우면 안 지켜. 좀 멀어야 돼. 아빠 한 입만 먹어주면 안 돼? 아빠 배도 먹어야 돼. 나 지금 거의 억지로 먹고 있는데. 그래? 테이프 설정 중이니까. 그러면은 앞으로 이야기가 전개될 때 얘는 취미가 뭐였지, 얘는 뭘 좋아했지 막 이러면서 이야기가 일관성을 갖추게 돼. 왜냐면은 막 고양이랑 개 좋아하는데 갑자기 막 거미 좋아해 이러면 말이 안 되잖아, 그치? 싫어하는 게 거미랑 영어고. 그치. 근데 나중에 싫어했던 거를 잘하게 되는 것도 재밌겠다. 어떻게 혜림이는 영어를 잘하게 됐을까? 아빠 나 봐도 돼? 보고 싶어? 그냥 한 5분만 있다가 보자. 타이머 맞춰놓을래. 조금만 쉬라고 하는 거야. 원유야, 너 타이머 맞추면 아빠도 TV 보는 시간 타이머 맞출 거야. 야, 너는 왜 너 유리할 때만 타이머 해? 아빠 봐봐. 원유야, 손으로 하지 마. 안 됐어. 응? 아빠 태극기 잘 그렸지? 태극기예요 써줘 아빠. 태극기예요. 태극기예요. 아빠 태극기예요 써줘. 태극기예요. 5가지야 아빠. 5가지 알겠지? 아무것도 안 그렸어. 예요. 얘가 내 엉덩이 뼈 머리도 내려쳤어. 엄청 좋아하는구만. 찬유야. 불쾌하니까 가질래. 왜? 찬유 일로 와봐, 아빠한테. 일로 와봐. 일로 와봐. 저기 한번 보자. 응가 안 했어? 아빠 한번 안아줘. 아빠 안아줘봐. 일어서. 아이스크림 드세요. 오, 좋은 생각. 왜로? 찬유도 자리 가서 먹어, 아이스크림. 뭐야? 찬유 자리 가서 아빠 자리 가서. 나 아까 봐도 돼? 어. 나 사랑해, 나 사랑해. 나 사랑하고 싶어. 아니야. 아빠 어때, 내 센스?
최고. 아이스크림 센스 최고. 이게 진짜. 와, 찬이가 뜯었어? 그는 어. 찬유는 기운 내다. 지유도 기운 내다. 아빠는 뭐야? 같이 놀자. 언니 사랑. 찬이 뭐가 지르고? 뭔가 불길해. 그릇. 아, 쟤 녹거든. 이제 걔네들은 바닥에 떨어져. 와, 그 찬이 그릇 갖고 와, 잘했어. 영리하다. 오. 와, 맨날 엄마가 챙겨줬는데. 대박. 진짜? 대박. 아빠가 안 해줘서 왜 안 해줘서 내가 갖고 와야겠다라고 생각해서 갖고 온 거 아니야? 숟가락? 숟가락 갖고 왔다 줄게. 하이 맨날 영어 읽을 때만 숟가락 필요해. 안 돼. 안 돼. 안 돼. 됐다. 아빠 잡아야 된다 이거. 왜 웃기는 거야? 모르겠어. 올라간다. 뒤졌지? 사실 초콜릿만 먹고 싶나 봐. 아니, 초콜릿은 했어. 우리가 다시 치워야 됐잖아. 여긴 아빠가 치워줄게. 뭐냐? 아이스크림 센스. sanjiya, 아빠 생각도 못했다 아이스크림. 아이고. 맛있네. 하나 더 먹어. 많이 있어. 안 돼요. 어? 나도 언니도 이번에 사랑해. 몰라, 글씨가 있으면 뭐 아빠는 상관없어. 진이 원하는 거 진이 줘. 글씨 이거 랜덤이라서 몰라. 사랑해. 아니야, 정말 멋져. 좋지. 와, 우리 밥 먹고 간식 먹으니까 좋다. 아, 저 그만 먹어. 얼른 먹어. 먹고 해. 어떤 뭐야? 미안해요. 나는 반지야. 나도 정말 멋져다. 나도 안경. 나도 안경. 나도 안경? 응. 야, 안경 얘 찾아, 안경. 안경? 응. 미행해야겠어. 찬이야, 앉아서 먹어. 아이스크림 다 나 먹어. 너무 뜨거워. 한꺼번에 먹으니까 손 닦고 볼도 닦아. 너무 차가워서 눈물이 나. 이쪽 반대쪽. 와. 정말 멋져. 아빠는 이 비닐을 닦으려고. 낙지 어떻게 접어? 이렇게. 아빠 나도 이따가 낙지 접어줘. 나 딱지 접을 수 있을 것 같아. 백찬이 까닥하게 넘어졌어. 괜찮아. 괜찮을 줄 알았어. 이쪽은 뭐뭐야? 그러더니 아빠, 어? 오늘 그냥 두끼 가서 떡볶이 먹자. 나 괜찮아. 아빠 나는 괜찮아. 왜? 난 두끼 가서 떡볶이 안 매운 걸로 하면 되잖아. 아빠 나는 거기 괜찮아. 소시지도 있고 아이스크림도 있잖아. 거기. 진이는 왜? 난 치킨. 두 개의 치킨이 있었잖아. 치킨 조각 있지 않았어? 아 맞아. 거기 치킨
치킨 있잖아. 아 오늘 다 떠줄게. 어떻게? 제발 진우야. 제발. 너 두끼가 어딘지 모르지? 나 두끼 어딘지 모르지? 어딘데? 오늘 먹어서 건드린데. 그래 우리 또그 떡볶이 만들어 먹었던데. 얘 또 춤추는 거 못 먹힌 하는 거 봐. 조심해 넘어져. 야 오늘 이거 한번 닦아줘. 오케이. 아빠 근데 이제 이거 아이스크림 다 먹고 되지 않아? 5분 지났으니까. 아이스크림 그만 다 먹고. 고마워 말 잘 들어줘서. 이거 가져가. 이거랑 펜이랑. 쓰레기는 아빠 치울게. 볼펜 어디 있어? 볼펜 어떻게 했어? 아까 카우가 그럼 카우는 왜 이렇게 굵었어? 거야? 아닌데? 저 바닥에 떨어졌다. 여기. 그러면 얘들아 이따가 그러면 길동 우동 가서 먹을까? 거기 우동도 있고 돈가스도 있고 막 있잖아. 국수도 있고. 나 거기 가고 싶은데 교회 마트 교회 떡볶이 가게 있잖아. 작은 그래? 거기 아빠는 가고. 치킨. 어떡하지? 그럼 아빠는 그럼 집에서 먹어야 되겠다 야. 그냥 치킨 시켜 먹어. 싫어 토끼. 한 명은 두끼고 한 명은 치킨이면 아빠는 어떻게 해야 돼? 아빠 가위가위보 하자. 가위가위보. 야 뭐라고? 아빠를 반으로 자르라고? 그 아빠는 치킨 나는 토끼. 그럼 가위가위보 하자. 진유랑 해 진유랑. 안 내면 간다. 가위가위보. 뭐하냐? 그 아빠가 진대. 그러면은 사다리 타기를 하자. 좋아. 후회 없이. 제발. 나 그거 잘 무서워. 뭐가 무서워? 아빠 제발 토끼 제발. 아니 제발 두끼가 아니고. 좋아. 나 사다리길 못해. 오냐. 아빠. 저기 너 동전 하나 있지 여기. 아니 없어. 내 지갑에 있는데. 동전 하나만 갖고 와봐. 찬이 다 먹은 건가? 동전 하나만 줘봐. 자, 앞면이 나오면 두끼. 여기 알지? 요 숫자가 나오면 치킨. 연습 경기. 연습이지. 연습이야. 이거 그 잠깐 참고로 손 올려. 어떤 결과가 나오더라도 울지 않겠습니다. 알지? 다 아빠 따라서 해봐. 나는 나는 어떤 결과가 어떤 결과 나오더라도 나오더라도 울지 않겠습니다. 울지 않겠습니다. 그리고 그리고 기쁜 기쁜 마음으로 마음으로 함께 가겠습니다. 함께 가겠습니다. 하나 둘 셋 하면 예 하면서 위로 올려. 하나 둘 셋. 예! 자 일단 연습 경기입니다. 연습 경기. 아, 자, 여기 이게 아마 태기 이왕 선생님 있고 여기가 두끼, 여기가 치킨이야. 알지? 치킨. 여기 아니 여기. 저희 두기 가서 치킨이랑 자 치킨. 연습이야. 연습. 과연 짠. 치킨 대박! 아무튼 연습이었잖아, 그지? 연습 한 번 더. 연습 한 번 더. 자 이게 마지막이지. 마지막 연습입니다. 오, 두끼. 좋아. 좋아. 이제 진짜야. 아빠가 아까 뭐라 그랬어? 울지 않기로. 진짜로.
기쁜 마음으로 어떻게 한다고? 간다고. 그치, 기쁜 마음으로. 나 못 보여. 너무 신기하다. 아빠 그냥 말해주라. 제발. 자, 시상이는 놓여졌다. 두둥두둥 두둥 어떻게 될 것 같아? 두끼지 두끼. 나 오빠. 예, 숫자가 뭐였지? 대기 치킨. 우와 대박! 야! 우와! 아 제발 도끼가. 잠깐만. 지금 짜증 부린 건가? 화낸 거야? 울진 않았잖아. 그럼 기쁜 마음으로 안 갈 거야? 기쁜 마음으로 안 가? 근데 두끼 치킨 있잖아. 아무튼 지금 약속 어기는 겁니까? 아빠? 우네? 울어. 울지 않기로 했는데. 아, 알았어. 너는 너 약속 안 지켰으니까 아빠도 약속 안 아빠는 지켜. 못한 내가 거야. 아빠도 약속 안 지켜. 아빠 근데 치킨 먹으면 안 돼. 어? 아니 아무 데도 안 가고 너네 아이패드 작은 컴퓨터도 없어. 이거 싫어. 왜 너네도 약속 안 지키는데 왜 아빠 보고 약속 지키려 그래? 끝. 너네 그냥 인형놀이 해. 싫어. 아빠가 분명히 하기 전에 약속했지? 됐어. 할 거야. 하지 마. 싫어. 아 제발 한 번만. 너는 지금 방금 전에 약속한